Good morning to one and all. I'm dealing with the course of Diploma Mechanical Engineering. Subject is Thermal Engineering 1. In that, today's topic is problems on first law of thermodynamics. So the outline of my presentation is problems on first law of thermodynamics of various process and cyclic process. Okay. So in that first problem only, so in a cyclic process, heat transfers are plus 14.7 kilojoules, minus 25.2 kilojoules, minus 3.56 kilojoules, and plus 31.5 kilojoules. What is the net work for the cyclic process? Okay, nandi. So manki em chepparandi problem lo oka cyclic process heat transfers ani chepparu. So manki chudandi idu oka system kinda consider chesthe ee system anedi cyclic process lo undi ani chepparu. सो मन की सिस्टम हीट ट्रांसफर्स फोर हीट ट्रांसफर्स रिप्रजेंटार सो फस्ट हीट ट्रांसफर प्लस 14.7 किलोजौल्स सो हीट ट्रांसफर्स ऑफ सिस्टम की वे मुझे प्लस वेटी हीट एडिशन अंडी माइनस वेटी हीट रिजेक्शन अंडी सो फस्ट क्यू वन रिप्रजेंटी 14.7 किलोजौल्स अंडी सो क्यू वन रिप्रजेंट प्लस 14.7 अंत हीट अने सिस्टम की ऐडनाबी इनपुट कम नेक्स्ट वन इज माइनस 25.2 किलोजौल्स सो माइनस रिप्रेजेंट सिस्टम नीचे हीट अने रिजेक्ट अवतुंदी सो माइनस वच्चेटप्पटिकी सिस्टम नीचे रिजेक्ट अवतुंदी काबट्टी क्यू टू अने सिस्टम नीचे आउटपुट अवतुंदी सो एंतंडी माइनस 25.2 किलोजौल्स अनि चेप्पारु अंड थर्ड हीट ट्रांसफर एं चेप्पारंटे माइनस 3.56 किलोजौल्स अंडी सो ऑलरेडी माइनस हीट रिजेक्टर अन्नाम कदंडी सो सिस्टम नुंची हीट रिजेक्टेड अवुतुंदी अंटे आउटपुट अंडी सो माइनस 3.56 किलोजौल्स एंड प्लस 31.5 किलोजौल्स सो 30 प्लस एं रिप्रजेंट चेस्तुंदी हीट एडेड टू द सिस्टम काबट्टी प्लस वच्चेटप्पटिकी एं रिप्रजेंट चेस्तुंदी हीट एडेड सो प्लस 31.5 किलोजौल्स व्हाट इज द नेट वर्क फॉर द साइक्लिक प्रोसेस सो मनकी प्रॉब्लम लो मनकी हीट ट्रांसफर्स इच्चारो प्रॉब्लम साइक्लिक अनि चेप्पारु नेट वर्क ट्रांसफर एंत उंदो अनेदि कैलकुलेट चेयमन्नारु सो इधर प्रॉब्लम ओके ना सो गिवन डेटा चूँगी सो फॉर ए साइक्लिक प्रोसेस हीट ट्रांसफर्स आर क्यू वन इज इक्वल टू प्लस 14.7 किलोजौल्स एंड क्यू टू इज इक्वल टू माइनस 25.2 किलोजौल्स क्यू थ्री इज इक्वल टू माइनस 3.56 किलोजौल्स एंड क्यू फोर इज इक्वल टू प्लस 13.5 किलोजौल्स ओके ना नेक्स्ट मैं कैलकुलेट चाहिए टू कैलकुलेट द नेट वर्क फॉर ए साइक्लिक प्रोसेस सो नेटवर्क अब वर्क तो रिप्रजेंटी डबल्यू नेटवर्क अंत टोटल अमौंट आफ वर्क सो डेलटा आफ डबल्यू ओके मन की फॉर्मूला फर्स्ट लॉ ऑफ थर्मोडायनामिक्स साइक्लिक प्रोसेस डेलटा आफ डबल्यू इज इक्वल टू डेलटा आफ क्यू अंड सो इक मन की हीट ट्रांसफर इच्छा काबी फस्ट समेशन आफ हीट ट्रांसफर्स कैलकुलेट समेशन आफ हीट ट्रांसफर्स कैलकुलेट कैलकुलेट डेलटा आफ क्यू अंत rate of heat transfers for a cyclic process is equal to q1 plus q2 plus q3 plus q4 four heat transfers interactions ichar ganandi same avutadi 14.7 minus 25.2 minus 3.56 plus 31.5 and so ee mottaanni summation chesthe manaku entha ostundante 17.44 kilojoules ante rate of heat sum of heat transfers for a cyclic process delta q is equal to 17.44 kilojoules anni manu already manu delta q is equal to delta w anukunnam kadandi so delta q entha ochindi 17.44 so sigma of w is equal to 17.44 kilojoules anni so therefore net work transfer for a cyclic process sigma of w is equal to 17.44 kilojoules anni सो नेक्स्ट प्रॉब्लम चूडंडी ड्यूरिंग वन साइकिल ऑफ ए वर्किंग फ्लूइड इन एन इंजन एंगेजेस इन टू वर्क इंट्रैक्शंस 15 किलोजौल्स टू द फ्लूइड एंड 44 किलोजौल्स फ्रॉम द फ्लूइड एंड थ्री हीट इंट्रैक्शंस टू आर नोन एज 17.5 किलोजौल्स टू द फ्लूइड एंड 40 किलोजौल्स फ्रॉम द फ्लूइड एवैल्युएट द मैग्नीट्यूड एंड डायरेक्शन ऑफ द थर्ड हीट ट्रांसफर ओके नंडी प्रॉब्लम इदी सो चूडंडी मन की प्रॉब्लम एम चेप्पारु इंजन चेप्पारंटी इंजन लोपल साइकिल प्रोसेस अनेदी साइक्लिक प्रोसेस एंड वर्किंग फ्लूइड इच्चारु सपोज मनं दीनी इंजन किंद रिप्रजेंट चेस्ते इंजन लोपल वर्किंग फ्लूइड अनेदी तीसुकुन्नाम अंटे
సో ఈ వర్కింగ్ ఫ్లూయిడ్స్ కి టూ వర్క్ ఇంట్రాక్షన్స్ అని చెప్పారు. సో టూ వర్క్ ఇంట్రాక్షన్స్ అంటే డబ్ల్యూ వన్ డబ్ల్యూ టూ ఇచ్చారు, అండ్ త్రీ హీట్ ఇంట్రాక్షన్స్ ఇచ్చారు అంటే క్యూ వన్ క్యూ టూ క్యూ త్రీ. సో మనకి ఏం చెప్పారు, టూ వర్క్ ఇంట్రాక్షన్స్ అండ్ త్రీ హీట్ ఇంట్రాక్షన్స్ ఇచ్చారు. సో టూ వర్క్ ఇంట్రాక్షన్స్ యొక్క వాల్యూస్ ఇచ్చారండి. సో ఏం చెప్పారు, సో 15 kJ టు ద ఫ్లూయిడ్ అంటే మనం ఇన్పుట్ ఇస్తున్నాం. సో ఇన్పుట్ ఇస్తున్నాం, హీట్ వర్క్ ఇస్ వర్క్ ఇస్తున్నాం కాబట్టి సో మైనస్ తోటి రిప్రజెంట్ చేస్తాం కదండి. సో డబ్ల్యూ వన్ ఈస్ ఈక్వల్ టు మైనస్ 15 kJ అండి. నెక్స్ట్ 44 kJ ఫ్రమ్ ద ఫ్లూయిడ్. సో 44 kJ ఫ్రమ్ ద ఫ్లూయిడ్ అంటే ఏంటండి, మనకి వర్క్ ఇస్ డన్ ఇన్ ద ఇన్ టు ద సిస్టమ్ అని. ఓకేనా, సో ఇన్ టు ద సిస్టమ్ కాబట్టి మనకి పాజిటివ్ తోటి రిప్రజెంట్ చేస్తాం అండి. సో డబ్ల్యూ టూ ఈజ్ ఈక్వల్ టు 44 kJ అండి. అండ్ త్రీ హీట్ ఇంట్రాక్షన్స్, మనకి టూ హీట్ ఇంట్రాక్షన్స్ ఇచ్చారు కదండి. సో క్యూ వన్ ఏం రిప్రజెంట్ చేస్తున్నారు, 75 kJ టు ద ఫ్లూయిడ్. సో టు ద ఫ్లూయిడ్ అంటే మనం హీట్ అనేది సిస్టమ్ కి సప్లై చేస్తాం. సో హీట్ సిస్టమ్ కి సప్లై చేస్తున్నాం అంటే మనకి ప్లస్ వస్తుంది కదండి. సో క్యూ వన్ ఈజ్ ఈక్వల్ టు 75 kJ అండి. అండ్ 40 kJ ఫ్రమ్ ద ఫ్లూయిడ్. సో ఫ్రమ్ ద ఫ్లూయిడ్ అంటే సిస్టమ్ నుంచి మన ఫ్లూయిడ్ నుంచి మనం హీట్ అనేది రిజెక్ట్ అవుతుంది. సో రిజెక్షన్ కి మనకి నెగిటివ్ కదండి. సో క్యూ టూ ఈజ్ ఈక్వల్ టు మైనస్ 40 kJ అండి. సో మనం ఏం క్యాలిక్యులేట్ చేయమని చెప్పారు, మనకి థర్డ్ హీట్ ట్రాన్స్ఫర్ అనేది ఏ డైరెక్షన్ లో మూవ్ అవుతుంది, దాని యొక్క వాల్యూ ఎంత ఉంది అనేది క్యూ త్రీ క్యాలిక్యులేట్ చేయమన్నారండి. సో ఇది ప్రాబ్లం. సో గివెన్ డేటా చూడండి, ఫర్ ఎ సైక్లిక్ ప్రాసెస్ వర్క్ ఇంట్రాక్షన్స్ డబ్ల్యూ వన్ డబ్ల్యూ టూ ఆర్ మైనస్ 15 kJ అండ్ 44 kJ అండి. అలానే ఫర్ సైక్లిక్ ప్రాసెస్ హీట్ ట్రాన్స్ఫర్స్ ఆర్ క్యూ వన్ క్యూ టూ క్యూ త్రీ ఈజ్ ఈక్వల్ టు 75 kJ మైనస్ 40 kJ అండ్ క్యూ త్రీ. సో వాట్ వీ హ్యావ్ టు క్యాలిక్యులేట్ ద మ్యాగ్నిట్యూడ్ అండ్ డైరెక్షన్ ఆఫ్ ద థర్డ్ హీట్ ట్రాన్స్ఫర్ క్యూ త్రీ క్యాలిక్యులేట్ చేయాలి. సో క్యాలిక్యులేట్ చేయడానికి మన ఫార్ములా ఏంటండి, ఫర్ ద ఫస్ట్ లా ఆఫ్ థర్మోడైనమిక్స్ సిగ్మా ఆఫ్ ఫర్ ఎ సైక్లిక్ ప్రాసెస్ సిగ్మా ఆఫ్ డబ్ల్యూ ఈజ్ ఈక్వల్ టు సిగ్మా ఆఫ్ క్యూ అండి. సో ఎన్ని హీట్ ట్రాన్స్ఫర్స్ ఉన్నాయండి, త్రీ హీట్ ట్రాన్స్ఫర్స్. సో క్యూ వన్ ప్లస్ క్యూ టూ ప్లస్ క్యూ త్రీ ఈజ్ ఈక్వల్ టు డబ్ల్యూ వన్ ప్లస్ డబ్ల్యూ టూ. సబ్స్టిట్యూట్ ఇన్ ద వాల్యూస్ ఆఫ్ క్యూ వన్ క్యూ టూ అండ్ డబ్ల్యూ వన్ డబ్ల్యూ టూ క్యాలిక్యులేట్ చేసుకుంటే మనకి ఏమవుతుందండి, 75 - 40 ప్లస్ క్యూ త్రీ ఈజ్ ఈక్వల్ టు మైనస్ 15 + 44. సో 75 - 40 - 35 ప్లస్ క్యూ త్రీ ఈజ్ ఈక్వల్ టు 44 - 15 = 29. సో క్యూ త్రీ మనం క్యాలిక్యులేట్ చేయాలి కదండి. సో క్యూ త్రీ ఎలా క్యాలిక్యులేట్ చేస్తే 29 - 35 అండి. సో క్యూ త్రీ ఈజ్ ఈక్వల్ టు మైనస్ 6 kJ. సో థర్డ్ హీట్ ట్రాన్స్ఫర్ ఏంటండి, దాని యొక్క మాగ్నిట్యూడ్ మైనస్ వచ్చింది. సో మైనస్ రిప్రజెంట్స్ హీట్ ఈస్ రిజెక్టెడ్ ఫ్రమ్ ద సిస్టమ్. ఓకేనండి. అండ్ మాగ్నిట్యూడ్ ఎంత, సారీ డైరెక్షన్ వచ్చేటప్పటికి మైనస్ ఇచ్చారు కదండి, మాగ్నిట్యూడ్ ఎంత ఇచ్చారు, 6 kJ వచ్చింది. సో క్యూ త్రీ ఈజ్ ఈక్వల్ టు మైనస్ 6 kJ. దేర్ఫోర్ ద థర్డ్ హీట్ ట్రాన్స్ఫర్ ఫ్రమ్ ద ఇంజన్ ఈస్ 6 kJ ఫ్రమ్ ద సిస్టమ్. ఓకేనండి. నెక్స్ట్ ప్రాబ్లం, సో 1.5 kgs ఆఫ్ లిక్విడ్ హ్యావింగ్ ఎ కాన్స్టెంట్ స్పెసిఫిక్ హీట్ ఆఫ్ 2.5 kJ పర్ కేజీ కెల్విన్ ఈ స్టెర్డ్ ఇన్ ఏ వెల్ ఇన్సులేటెడ్ ఛాంబర్ కాజింగ్ ద టెంపరేచర్ టు రేజ్ బై 15 డిగ్రీ సెంటిగ్రేడ్. ఫైన్ డెల్టా ఈ అండ్ డబ్ల్యూ ఫర్ ద ప్రాసెస్. ఓకేనండి. సో మనకి ప్రాబ్లం ఏమి ఇచ్చారండి, ఒక వెల్ ఇన్సులేటెడ్ ఛాంబర్ ఇచ్చారండి. ఈ వెల్ ఇన్సులేటెడ్ ఛాంబర్ లోపల లిక్విడ్ ఉంది. సో లిక్విడ్ యొక్క మాస్ ఎంత ఇచ్చారు, 1.5 ఇచ్చారండి. నెక్స్ట్ లిక్విడ్ యొక్క స్పెసిఫిక్ హీట్ ఎంత ఇచ్చారండి, 2.5 kJ పర్ కేజీ కెల్విన్. లిక్విడ్ ని మనం బాగా స్టిర్ చేసామండి. సో ఇనీషియల్ టెంపరేచర్ ఆఫ్ లిక్విడ్ T1 అనుకుంటాం, స్టిర్ చేసిన తర్వాత టెంపరేచర్ T2 అనుకుంటాం. సో T1 నుంచి T2 రైజ్ ఇన్ టెంపరేచర్ డెల్టా టీ ఇచ్చారండి, 15 డిగ్రీ సెంటిగ్రేడ్ ఇచ్చారు. సో మళ్ళీ ఏం క్యాలిక్యులేట్ చేయమన్నారు, డెల్టా ఈ అంటే చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ క్యాలిక్యులేట్ చేయమన్నారు, అండ్ డబ్ల్యూ ఫర్ ఏ ప్రాసెస్ అంటే వర్క్ అనేది ఎంత ఉంది ఇన్సులేటెడ్ ఛాంబర్, వర్క్ ట్రాన్స్ఫర్ ఎంత జరిగిందని ఇన్సులేటెడ్ ఛాంబర్ లో క్యాలిక్యులేట్ చేయమని చెప్పారండి. సో ఇది ప్రాబ్లం అండి. సో చూడండి, గివెన్ డేటా మాస్ ఆఫ్ ద లిక్విడ్ ఎమ్ ఈజ్ ఈక్వల్ టు 1.5 kgs అండి. స్పెసిఫిక్ హీట్ ఆఫ్ ద లిక్విడ్ సి ఈజ్ ఈక్వల్ టు 2.5 kJ పర్ కేజీ కెల్విన్ అండి. సో స్టిర్ చేసిన తర్వాత టెంపరేచర్ రైజ్ అని చెప్పారు కదండి. సో ఆఫ్టర్ స్టిర్రింగ్ టెంపరేచర్ రైజ్ ఈస్ డెల్టా టీ ఈజ్ ఈక్వల్ టు 15 డిగ్రీ సెంటిగ్రేడ్ అని చెప్పారు. సో మళ్ళీ ఏం క్యాలిక్యులేట్ చేయమన్నారు, ఇంటర్నల్ ఎనర్జీ అండ్ వర్క్ ట్రాన్స్ఫర్. సో ఫస్ట్ వన్ ఏంటండి, టు చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ డెల్టా ఈ అండి.
सॉरी हीट एडर का चेंज इन इंटरनल एनर्जी डेल्टा ई इज इक्वल टू एम सी डेल्टा टी सब्स्टिट्यूटिंग द वैल्यूज ऑफ एम एस 1.5 केजी टू एस 2.5 किलो जूल्स पर केजी केल्विन एंड डेल्टा टी एस 15 डिग्री सेंटीग्रेड सो सब्स्टिट्यूट चेसुकुंटे चेंज इन हीट ट्रांसफर इंटरनल एनर्जी एंत वच्चिंदंडि 56.25 किलो जूल्स therefore internal energy rise is equal to positive vachindi kadandi so 56.25 kilojoules undi okay na next b calculate cheyamani chepparu second one work of the process so to calculate change in work in the insulated chamber so change in work annaru kabatti del w calculate cheyalani so manaki problem lo insulated chamber annaru manaki insulation lo no heat transfer occurs kadandi so for an insulated chamber then dq is equal to 0 undi सो मन डबल्यू कैलकुलेट सो मन की वैल्यूस डेल्टा ई उ डीक्यू उ सो फ्रम फर्स्ट लॉ ऑफ थर्मोडायनेमिक्स डेल्टा क्यू इज इक्वल टू डेल्टा ई प्लस डबल्यू अंडी सो डेल्टा क्यू एंत जीरो डेल्टा ई एंत 56.25 प्लस डबल्यू सो डबल्यू एंत माइनस 56.25 किलो जूल्स ओके ना अंत वर्क माइनस 56.25 किलो जूल्स ऑफ हीट इज supplied to the system and that is supplied to the insulated chamber next problem a closed system undergoing a cyclic change in which 2 kilojoules of heat transfer is supplied to the system find the change in internal energy in the following conditions so first condition is 0.5 kilojoules of work is done by the system And second problem is 0.75 kilojoules of work is done by the system. So this is the problem only. So problem line represent chesaro manaki closed system ani chepparu. So closed system undergoes a process ani chepparu. So process annapudu manaki change enta occur avutundi ani chepparu heat transfer 2 kilojoules of heat transfer change occur avutundi ani chepparu. So supply to the system ante plus e kada. So Q is equal to 2 kilojoules ani. So Q value icharu. Malli em calculate cheyamannaru. डेल्टा ई क्याल्युलेट अंटे चेंज इन इंटरनल एनर्जी क्याल्युलेट सो हीट ट्रांसफर इच्छे वर्क ट्रांसफर्स कदमी सो वर्क ट्रांसफर्स टू कंडीशन इच्छी फर्स्ट कंडीशन 0.5 किलोजूल्स ऑफ वर्क इज डन ऑन द सिस्टम सो वर्क इज डन ऑन द सिस्टम अंटे मन की माइनस कदमी सो माइनस 0.W इज इक्वल टू माइनस 0.5 किलोजूल्स इच्छा नेक्स्ट अलाने माइनस 0.75 किलोजूल्स ऑफ वर्क इज डन ऑन द सिस्टम की डेल्टा ई क्याल्युलेट सो प्रॉब्लम इधे okay nandi so given data andi so heat supplied to the system q is equal to 2 kilojoules andi so what we have to calculate change in internal energy delta e calculate cheyalandi so any conditions ichar maniki two conditions icharandi okay na so first condition entandi 0.5 kilojoules of work is done on the system okay nandi so w is equal to entandi minus 0.5 kilojoules andi okay na so minus em represent chestundi done on the system andi So we know that from first law of thermodynamics, delta Q is equal to delta E plus W. Delta Q and the current is 2. So delta E we have to calculate. W is minus 0.51. So delta E is equal to entire 2 plus 0.5. That is equal to 2.5 kilojoules. Therefore, change in internal energy when the work is 0.5 kilojoules is done on the system is 2.5 kilojoules. Next, second problem we have current. 0.75 kilojoules of work is done on the system. W is equal to minus 0.75 kilojoules. Okay. So we know that from first law of thermodynamics, delta Q is equal to delta E plus W. So delta Q is equal to 2. W is equal to done by the system. Under kabatte plus 0.25. Okay. So delta E is equal to 2 minus 0 plus kadandi minus andi. 2 minus 0.75 and that is equal to change in internal energy delta E is equal to 1.25 kilojoules and okay next problem and given that along the path 1 2 3 a system absorbs 100 kilojoules as heat and does 60 kilojoules work while along a path as 1 4 3 It does 20 kilojoules of work. Determine the heat absorbed during the path 1 4 3. So, chudandi maniki oka pressure ki volume ki graph anedi plot chesukunte maniki path em represent chesarandi initial ga 1 2 3 ane path represent chesarandi. Okay. So, ee 1 2 3 path lo heat absorption Q of 1 2 3 ante icharandi 100 kilojoules icharandi.
Next, does the work. So work done of this path 1, 2, 3 is equal to 60 kilojoules ఇచ్చారండి. అలానే మనకి ఇంకొక పాత్ లో కూడా ఉంది. సిస్టమ్ అనేది పాత్ అయిందండి. ఇంకో సిస్టమ్ అనేది మూవ్ అయిందండి. సో సిస్టమ్ యొక్క పాత్ వచ్చేటప్పటికి 1, 4, 3 అండి. సో హౌ మెనీ పాత్స్ ఆర్ దేర్? 2 పాత్స్, 1, 2, 3 అండ్ 1, 4, 3 అండి. సో దీంట్లో ఈ పాత్ లో మనకి ఏం రిప్రజెంట్ చేశారండి? 20 kilojoules of does work the system అని చెప్పారు. ఓకేనండి. సో W of 143 is 20 kilojoules. ఓకేనండి. సో వాట్ వీ హ్యావ్ టు క్యాలిక్యులేట్? డిటర్మైన్ ద హీట్ అబ్జార్బర్ డ్యూరింగ్ ద పాత్ 143. సో Q of 143 అనేది క్యాలిక్యులేట్ చేయాలండి. సో ఇది ప్రాబ్లం అండి. సో గివెన్ డేటా, హీట్ అబ్జార్బర్ డ్యూరింగ్ ద పాత్ 143, Q of 123 ఈజ్ ఈక్వల్ టు 100 kilojoules అండి. Next, work done by the path 1, 2, 3 is equal to W of 1, 2, 3 is equal to 60 joules only. Next, work done by the path 1, 4, 3 is equal to W of 1, 4, 3 is equal to 20 kilojoules only. What we have to calculate? Heat absorbed during the path 1, 4, 3 only. Okay, no? So, we have two paths. So, first path, we have 1, 2, 3 path, we have change in internal energy calculated. So, chudandi, we know that from first law of thermodynamics, డెల్టా క్యూ ఈజ్ ఈక్వల్ టు డెల్టా ఈ ప్లస్ W1. మనకి పాత్ 1, 2, 3 ఇచ్చారు కాబట్టి క్యూ ఆఫ్ 1, 2, 3 ఈజ్ ఈక్వల్ టు డెల్టా ఈ ఆఫ్ 3 to 1 అండి. సో ఇంటర్నల్ ఎనర్జీ మనకి ఈ డైరెక్షన్ లో మూవ్ అవుతుంది కదండి. సో క్యూ ఎందుకనే పాత్ ఈ రిప్రజెంట్ చేస్తుంది కాబట్టి. సో డెల్టా ఈ ఆఫ్ 3, 1 ప్లస్ W ఆఫ్ వర్క్ డన్ ఆఫ్ ద పాత్ 1, 2, 3 అండి. సో క్యూ ఆఫ్ 1, 2, 3 ఎంత ఇచ్చారండి? 100 ఈజ్ ఈక్వల్ టు డెల్టా ఈ ఆఫ్ 3, 1 ప్లస్ 60 అండి. So change in internal energy of the path 1, 2, 3 is equal to 100 minus 60 and that is equal to 40 kilojoules. Okay, Nandi? So next for the path 1, 4, 3 represent just now. So Q is equal to delta E plus W. So Q is equal to M out Nandi. Already delta E manam calculate jaysan ka Nandi. So 20 plus 40 Nandi. So Q is equal to 60 kilojoules. So plus represent just Nandi heat absorption ka Nandi. So heat absorbed during the path 1, 143, Q of 143 is equal to 60 kilojoules. Next problem. In a piston cylinder arrangement, air expands from a volume of 0.003 meter cube to 0.024 meter cube at a constant pressure of 690 kilonewton per meter square. The amount of heat rejected through the cylindrical walls is 6 kilojoules. Determine the change in internal energy. సో మనకి ప్రాబ్లం ఏమి ఇచ్చారంటే ఒక పిస్టన్ సిలిండర్ అరేంజ్మెంట్ ఇచ్చారండి. సో పిస్టన్ సిలిండర్ అరేంజ్మెంట్ లో ఎయిర్ ఎక్స్పాండ్ అయింది అని చెప్పారు. ఎంత ఎక్స్పాండ్ అయింది? ఇనీషియల్ గా వాల్యూమ్ 0.003 మీటర్ క్యూబ్ నుంచి 0.00024 మీటర్ క్యూబ్ వరకు ఎక్స్పాండ్ అయింది అన్నారు. సో ఈ పిస్టన్ సిలిండర్ లోపల ప్రెషర్ వచ్చేటప్పటికి కాన్స్టెంట్ ప్రెషర్ అండి. సో ఎంత ప్రెషర్? పి ఈజ్ ఈక్వల్ టు ఎంత అండి? 690 కిలోన్యూటన్ పర్ మీటర్ స్క్వేర్ అండి. నెక్స్ట్ ద అమౌంట్ ఆఫ్ హీట్ రిజెక్టెడ్ త్రూ ద సిలిండర్. సో హీట్ రిజెక్టెడ్ అంటే ఏమనుకున్నాం అండి? సో మైనస్. సో క్యూ ఈజ్ ఈక్వల్ టు మైనస్ 6 కిలోజౌల్స్ అండి. మళ్ళీ ఏం క్యాలిక్యులేట్ చేయమని చెప్పారు? చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ డెల్టా ఈ క్యాలిక్యులేట్ చేయమన్నారు. ఓకేనా? సో ప్రాబ్లమ్ ఇదండి. సో చూడండి, ప్రెషర్ ఆఫ్ ద సిలిండర్ గివెన్ డేటా, ప్రెషర్ ఆఫ్ ద సిలిండర్ పి ఈజ్ ఈక్వల్ టు 690 కిలో న్యూటన్ పర్ మీటర్ స్క్వేర్ అండి. వాల్యూమ్ ఆఫ్ ద సిలిండర్ బిఫోర్ ఎక్స్పాన్షన్ V1 ఈజ్ ఈక్వల్ టు ఎంత అండి? 0.03 మీటర్ క్యూబ్. వాల్యూమ్ ఆఫ్ ద సిలిండర్ ఆఫ్టర్ ఎక్స్పాన్షన్ V2 ఈజ్ ఈక్వల్ టు ఎంత అండి? 0.024 మీటర్ క్యూబ్ అండి. సో హీట్ రిజెక్టెడ్ ఫ్రమ్ ద సిలిండర్ క్యూ ఎంత అండి? మైనస్ 6 కిలోజౌల్స్ అండి. సో మనకి ఏం క్యాలిక్యులేట్ చేయాలి? టు క్యాలిక్యులేట్ చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ ఆఫ్ సిలిండర్. సో మనకి ఫస్ట్ లా ఆఫ్ థర్మోడైనమిక్స్ నుంచి ఫార్ములా ఏంటండి? డెల్టా క్యూ ఈజ్ ఈక్వల్ టు డెల్టా ఈ ప్లస్ W అండి. సో దీని నుంచి డెల్టా ఈ ఈజ్ ఈక్వల్ టు ఎంత అండి? డెల్టా క్యూ మైనస్ W. ఆల్రెడీ మనకి W వాల్యూ రిప్రజెంట్ చేశారు. ఇంకా అన్నోన్ క్వాంటిటీ ఏంటి? ఇంకా ఆల్రెడీ మనకి హీట్ ట్రాన్స్ఫర్ ఇచ్చారు. ఇంకా అన్నోన్ క్వాంటిటీ ఏంటి? వర్క్ ట్రాన్స్ఫర్ క్యాలిక్యులేట్ చేయాలండి. సో వర్క్ ట్రాన్స్ఫర్ ఎలా క్యాలిక్యులేట్ చేస్తాము? ఫర్ ఏ ప్రాసెస్ వన్ ఫ్లో వర్క్ W ఆఫ్ 1, 2 ఈజ్ ఈక్వల్ టు ఇంటిగ్రల్ ఆఫ్ PdV అండి. ఓకే, ఇంటిగ్రల్ ఆఫ్ 1, 2, 2. ప్రెషర్ కాన్స్టెంట్ అన్నాం కాబట్టి ప్రెషర్ టర్మ్ కాన్స్టెంట్ గా పెడతామండి. ఇంటిగ్రల్ ఆఫ్ 1, 2, 2 dV అండి. సో ఇంటిగ్రల్ ఆఫ్ dV ఎంత అండి? V అండి. సో V ఆఫ్ లిమిట్స్ 1, 2, 2 అండి. సో ఇనీషియల్ వాల్యూమ్ టు ఫైనల్ వాల్యూమ్. ఓకేనండి. సో ఫైనల్ వాల్యూమ్ ఎంత అండి? V2 మైనస్ V1 అవుతుంది. ఓకేనండి. సో P ఆఫ్ V2 మైనస్ V1. సో ఇప్పుడు మనం
limits anedi apply chestunnam. So substituting the value of pressure as 690 and v2 as 0.024 and v1 as -0.003. So work done ento ochindandi 14.49 kilojoules. So substituting the value of work and heat in delta E is equal to delta Q minus W. So man for emothundani -6 -14.49, that is equal to -20.49 kilojoules. So where ikkada maniki work and change in internal energy anedi negative ochindandi. So negative represent chestundante decreases in internal energy and so expand jarugutunnappudu internal energy anedi reduce avutundi annarandi. So next problem, a mixture of gases expands from 0.042 meter cube to 0.076 meter cube at a constant pressure of 800 kilonewton per meter square and absorbs 75 kilojoules of heat during the process, change in internal energy. Same previous problem lane andi ఒక సిలిండర్ లోపల మనకి గ్యాసెస్ అనేవి మిక్చర్ ఆఫ్ గ్యాసెస్ అనేవి ఎక్స్పాండ్ అయ్యింది అన్న. సో బిఫోర్ ఎక్స్పాన్షన్ వాల్యూమ్ అండ్ ఆఫ్టర్ ఎక్స్పాన్షన్ వాల్యూమ్స్ ఇచ్చారు. సో ఆ మిక్చర్ ఆఫ్ గ్యాసెస్ యొక్క అనేది మనకి కాన్స్టెంట్ ప్రెషర్ తోటి ఉంది అన్న. సో హీట్ అనేది అబ్జార్బ్ చేసుకుంది అన్న. సో అబ్జార్బ్ చేసుకుంది అంటే మనకి ప్లస్ వస్తుంది. సో 75 కిలో జౌల్స్ అండి క్యూబ్. సో మళ్ళీ ఏం క్యాలిక్యులేట్ చేయమని చెప్పారు, చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ డెల్టా ఈ క్యాలిక్యులేట్ చేయమన్నారు. సో ఇది ప్రాబ్లం. So given data chudandi, pressure of the cylinder P is equal to 800 kilonewton per meter square and next volume of the cylinder before expansion V1 ent icharandi 0.042 meter cube icharandi. So volume of the cylinder after expansion V2 ent icharandi 0.076 meter cube icharandi. Next heat absorbed from the cylinder Q is equal to 75 kilojoules plus enduku represent chesaru heat absorbs kavali. So what we have to calculate change in internal energy. So to calculate change in internal energy in the cylinder, so change in internal energy calculate cheyalanu man formula ikka nunchi vachindandi from first law of thermodynamics for a closed system, delta Q is equal to delta E plus W. So dan nunchi delta E is equal to formula endante delta Q minus W. So manaku already delta Q value telusu, manaki ikkada unknown quantity ante work calculate cheyali. So work ela calculate chestamu, we know that for a flow work W of 1 to W is equal to integral of PD. So manaki problem lo em chepparandi constant pressure anna. So P of integral of dv anna. So integral of dv lo differentiate chestuntam kadandi first. So v into limits of 1 to 2 anna. So upper limit minus lower limit apply chesthe P of v2 minus v1 anna. So substituting the value of pressure as 800 kilonewton per meter square and v2 as 0.076 meter cube and v1 as 0.0042 meter cube, we'll get work as 27.2 kilojoules. So already work vachesindi kadandi, so work ni delta E lo substitute chestunta. So delta E is equal to delta Q minus W. So 75 minus 27.2, that is equal to 47.8 kilojoules. So plus in represent chestundandi increases of internal energy of the system. Next problem, a piston cylinder contains air expansion at a pressure of 150 kilopascals from a temperature of 285 kelvin to a temperature of 550 kelvin. The mass of the air is 0.05 kelvin kgs. Find heat transfer, work transfer, change in internal energy during the process. Assume Cp is equal to 1.01 kilojoules per kg kelvin and Cv is equal to 0.72 kilojoules per kg kelvin. So problem idandi, okay na? So problem lo em chepparu, ok cylinder lopala piston toti air anedi expand ayindi. Expand jarugutunnappudu pressure entandi 150 kilopascals. So expansion jarigina tarvata volume v1 to v2 change ayindi, okay na? So kaani manaku volumes ivvakunda ikka temperatures icharandi, t1 to t2 temperatures icharandi. So mass of the gas icharandi enta, 0.05 kgs. సో మనం ఏం క్యాలిక్యులేట్ చేయమన్నారు, త్రీ పారామీటర్స్ క్యాలిక్యులేట్ చేయమన్నారు, హీట్ ట్రాన్స్ఫర్, వర్క్ ట్రాన్స్ఫర్, చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ. మనకి అసంప్షన్స్ లో సిపిసివి వాల్యూస్ ఇచ్చారండి, ఓకేనా? సో చూడండి ఇది ప్రాబ్లం. దీని నుంచి గివెన్ డేటా, ప్రెషర్ ఆఫ్ ద సిలిండర్ పి ఈజ్ ఈక్వల్ టు 150 కిలో పాస్కల్స్, మాస్ ఆఫ్ ద ఫ్లూయిడ్ ఎయిర్ ఎం ఈజ్ ఈక్వల్ టు 0.05 కేజెస్ అండి. నెక్స్ట్ initial temperature of the cylinder before expansion T1 entandi 285 kelvins andi.
So final temperature of the Kelvin after expansion is T2 is 550 kilo Kelvin. Next, specific heat at constant pressure of air. Cp is equal to ఎంత అండి? So air లో 2 specific heats ఉంటాయి కదండి. So Cp is equal to 1.01 kilojoules per kg Kelvin. Specific heat at constant volume of air Cv is equal to 0.72 kilojoules per kg Kelvin. So ఇక్కడ లిక్విడ్ కాదండి, ఎయిర్ అండి. మిస్టేక్ పడింది, ఒకసారి మోడిఫై చేసుకోండి. సో మనం 3 పారామీటర్స్ క్యాలిక్యులేట్ చేయాలి కదండి. దాంట్లో ఫస్ట్ వన్ టు క్యాలిక్యులేట్ చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ డెల్టా ఈ అండి. సో చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ ఫార్ములా ఏంటి? ఎంసీవి డెల్టా టీ అండి. సబ్స్టిట్యూటింగ్ ద వాల్యూస్ ఆఫ్ ఎంసీవి డెల్టా ఈ అండి. సో డెల్టా ఈ టీ అంటే ఏంటండి? చేంజ్ ఇన్ టెంపరేచర్. సో T2 మైనస్ T1. సో 550 మైనస్ 285. సో డెల్టా ఈ ఈజ్ ఈక్వల్ టు 9.54 కిలోజౌల్స్ అండి. సో చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ మనకి రైజ్ ఎంత అయిందండి? ప్లస్ 9.54 కిలోజౌల్స్ అండి. నెక్స్ట్ సెకండ్ వన్ టు క్యాలిక్యులేట్ చేంజ్ ఇన్ హీట్ ట్రాన్స్ఫర్. సో చేంజ్ ఇన్ హీట్ ట్రాన్స్ఫర్ హెచ్ కాదండి, సారీ క్యూ అండి. చేంజ్ ఇన్ హీట్ ట్రాన్స్ఫర్ ఇన్ ద సిలిండర్ క్యూ ఈజ్ ఈక్వల్ టు ఎంసీపీ డెల్టా టీ అండి, ప్రెషర్ కాన్స్టెంట్ గా ఉన్నప్పుడు. ఓకే, సో దట్ ఇంప్లైస్ ఎం ఈజ్ ఈక్వల్ టు 0.05 కేజీ, సిపి యాజ్ 1.04 అండ్ డెల్టా టీ T2 minus T1 as 550 minus 285 only, we'll get heat transfer of the cylinder Q is equal to 13.38 kilojoules only. So third parameter what we have to calculate, change in work in the cylinder. So manuki Q telso, delta E telso. Manu W ela calculate chestamo? From the work first law of thermodynamics, delta Q is equal to delta E plus W only. సో డెల్టా క్యూ ఎంత అండి? 13.38 ఈజ్ ఈక్వల్ టు 9.54 ప్లస్ డబ్ల్యూ. సో డబ్ల్యూ ఈజ్ ఈక్వల్ టు ఏమవుతుందండి? 13.38 మైనస్ 9.54, దట్ ఈజ్ ఈక్వల్ టు వర్క్ ట్రాన్స్ఫర్ ఆఫ్ ద సిలిండర్ డబ్ల్యూ ఈజ్ ఈక్వల్ టు 3.84 కిలో జౌల్స్ అండి. నెక్స్ట్ ప్రాబ్లమ్, ఎ పిస్టన్ సిలిండర్ ఆఫ్ గ్యాస్ ఈజ్ కంటైన్ ఇన్ ఎ ఫ్రిక్షన్ లెస్ సిలిండర్ పిస్టన్ సిలిండర్ ద ప్రెషర్ ఈజ్ పి ఈజ్ ఈక్వల్ టు 8.4 V, వేర్ పి ఈజ్ ఇన్ బార్ and V is in volume meter cube, and the gas expands through the volume, initial volume to final volume as 0.6 meter cube to 0.3 meter cube, whereas the heat transfer of 105 kilojoules of the gas. Calculate the change in heat internal energy. So manaki problem em icharandi, cylinder lopala gas isukunaru. So ikkada piston anedi frictionless ani chepparandi. So pressure em represent chesaru, volume toti relation P is equal to 8 minus 4V అన్నారు. సో ఇక్కడ ప్రెషర్ యొక్క యూనిట్స్ వచ్చేటప్పటికి బార్స్ చెప్పారండి, వాల్యూమ్ యూనిట్స్ వచ్చేటప్పటికి మీటర్ క్యూబ్ చెప్పారండి. సో వాల్యూమ్ అనేది మనకి ప్రెషర్ కాన్స్టెంట్ ఉంటే వాల్యూమ్ ఎక్స్పాండ్ అవుతుంది కదండి, ఎంతవరకు ఎక్స్పాండ్ అయింది? సో వాల్యూమ్ ఈస్ ఎక్స్పాండెడ్ ఫ్రమ్ 0.6 మీటర్ క్యూబ్ టు 0.3 మీటర్ క్యూబ్ అండి. నెక్స్ట్ హీట్ ట్రాన్స్ఫర్ ఆఫ్ ద సిలిండర్ ఎంత ఇచ్చారండి? 105 కిలో జౌల్స్. ఏం క్యాలిక్యులేట్ చేయమని చెప్పారు? చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ డెల్టా ఈ క్యాలిక్యులేట్ చేయమన్నారండి. So from the given data, initial volume of the cylinder before expansion V1 is equal to 0.6 meter cube only. Next, initial final volume of the cylinder after expansion V2 is equal to 0.03 meter cube only. Okay. Next, pressure is given by P is equal to 8 minus 4V only. Heat transfer Q is equal to 105 kilojoules only. సారీ అమ్మా, ఇక్కడ ఇనిషియల్ వాల్యూమ్ ఇస్ 0.06 అమ్మా, ఇక్కడ జీరో మిస్టేక్ అయింది. నెక్స్ట్ హీట్ ట్రాన్స్ఫర్ ఆఫ్ ద గ్యాస్ క్యూ ఈజ్ ఈక్వల్ టు 105 కిలో జౌల్స్ అండి. సో వాట్ వీ హ్యావ్ టు క్యాలిక్యులేట్? చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ. సో ఇంటర్నల్ ఎనర్జీ క్యాలిక్యులేట్ చేసుకోవడానికి ఫస్ట్ మనం వర్క్ ట్రాన్స్ఫర్ క్యాలిక్యులేట్ చేయాలి కదండి. సో వర్క్ ట్రాన్స్ఫర్ డబ్ల్యూ ఈజ్ ఈక్వల్ టు ఇంటిగ్రల్ ఆఫ్ 1 to 2 PdV. సో ఇంటిగ్రల్ ఆఫ్ 1 to 2, 8 మైనస్ ప్రెషర్ రిలేషన్ ఇన్ టర్మ్స్ ఆఫ్ వాల్యూమ్, 8 మైనస్ 4V ఇంటూ బార్స్ లో ఇచ్చారు కాబట్టి కిలో న్యూటన్ పర్ మీటర్ స్క్వేర్ లో కన్వర్ట్ చేస్తాం. సో 10² dV అండి. సో 10² కాన్స్టెంట్ అండి, 8 × dV ఇస్ 8V మైనస్ 4 × V కి డిఫరెన్షియేట్ V² / 2 అండి. సబ్స్టిట్యూట్ ఇన్ ద వాల్యూస్ V1 V2 అండి లిమిట్స్. సో లిమిట్స్ అప్లై చేస్తే V2 - V1 అండి. సో 10² 8 × V2 - V1, దట్ ఇంప్లైస్ 0.3 - 0.06 మైనస్ 4 / 2 ఈస్ 2 అండి. సో V² అండి, V² కి లిమిట్స్ అప్లై చేస్తే V2² - V1² సో V2 ఎంత అండి? 0.3² - 0.06² అండి. సో 10² × 8 × ఈ వాల్యూ వచ్చేటప్పటికి మనకి 1.992 అండి. సో 2 × ఈ వాల్యూ క్యాలిక్యులేట్ చేసుకుంటే 0.1728 అండి.
సో దట్ ఇంప్లైస్ మనకి వర్క్ ట్రాన్స్ఫర్ ఎంత వచ్చిందండి 175 కిలో జౌల్స్ అంట. నెక్స్ట్ క్యాలిక్యులేట్ చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ అన్నారు కదండి. సో డెల్టా క్యూ ఈజ్ ఈక్వల్ టు డెల్టా ఈ ప్లస్ డబ్ల్యూ అండి. సో దాని నుంచి డెల్టా ఈ ఈజ్ ఈక్వల్ టు డెల్టా క్యూ మైనస్ డబ్ల్యూ. సో డెల్టా క్యూ ఆల్రెడీ మనకి 105 కిలో జౌల్స్ వచ్చిందండి, డబ్ల్యూ ఎంత 175. ఓకే సో డెల్టా ఈ ఈజ్ ఈక్వల్ టు మైనస్ 70 కిలో జౌల్స్ అండి. సో చేంజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ మనకి ఇక్కడ డిక్రీజ్ అయిందండి. ఎంత డిక్రీజ్ అయింది? 70 కిలో జౌల్స్ అనేది డిక్రీజ్ అయిందండి. నెక్స్ట్ ప్రాబ్లం చూడండి. ఏ క్లోజర్ సిస్టమ్ అండర్గోస్ ఏ సైకిల్ కంప్రైజింగ్ ఆఫ్ ఫోర్ ప్రాసెస్. ది హీట్ అండ్ వర్క్ ట్రాన్స్ఫర్స్ ఆర్ గివెన్ ఇన్ ద ట్యాబ్ ఫాలోయింగ్ టేబుల్. ప్రూవ్ దట్ ద టాబ్లెటెడ్ రిజల్ట్స్ కన్సిస్ట్ విత్ ఫస్ట్ లా ఆఫ్ థర్మోడైనమిక్స్ అండ్ ఆల్సో క్యాలిక్యులేట్ థర్మల్ ఎఫిషియన్సీ ఆఫ్ ద సైకిల్. సో ప్రాసెస్ ఇచ్చారండి మనకి. క్లోజర్ సిస్టమ్ లో ఫోర్ ప్రాసెస్ చెప్పారు. ఫోర్ ప్రాసెస్ యొక్క వాల్యూస్ ఇచ్చారండి. మనం ఏం క్యాలిక్యులేట్ చేయమని చెప్పారు? మనకి ఇచ్చిన ప్రాబ్లం అనేది థర్మల్ ఎఫిషియన్సీని బేస్ చేసుకొని టేబుల్ ఫిల్ చేసుకొని థర్మల్ ఎఫిషియన్సీ క్యాలిక్యులేట్ చేయమన్నారండి. సో ద ఫర్ ద ప్రాసెస్ 4 to 1, క్యూ ఈజ్ ఈక్వల్ టు 1865, డబ్ల్యూ ఈజ్ ఈక్వల్ టు 550 అండి. సో ఫర్ ప్రాసెస్ 2, 3, 4, 1 క్యూ ఇచ్చారండి, వర్క్ ఇచ్చారండి. సో క్యూ అండ్ వర్క్ యొక్క యూనిట్స్ ఏం చెప్పారండి? కిలో జౌల్స్ పర్ మినిట్ అని చెప్పారండి. సో చూడండి, ఫర్ ద గివెన్ ఫోర్ ప్రాసెస్ హీట్ ట్రాన్స్ఫర్ ద ప్రాసెస్ 4 to 1 ఈజ్ ఈక్వల్ టు 1865 కిలో జౌల్స్ పర్ మినిట్. క్యూ ఆఫ్ 2, 3 ఈజ్ ఈక్వల్ టు -1735 కిలో జౌల్స్ పర్ మినిట్. క్యూ ఆఫ్ 3, 4, క్యూ ఆఫ్ 4, 1 అలానే డబ్ల్యూ ఆఫ్ 1, 2 ఈజ్ 550 కిలో జౌల్స్ పర్ మినిట్. డబ్ల్యూ 2 ఈజ్ ఈక్వల్ టు 0 కిలో జౌల్స్ పర్ మినిట్. డబ్ల్యూ 3 ఈజ్ ఈక్వల్ టు -274 కిలో జౌల్స్ పర్ మినిట్. క్యూ ఆఫ్ 4, 1 ఈజ్ ఈక్వల్ టు 0 కిలో జౌల్స్ పర్ మినిట్ అండి. సో మనం ఏం క్యాలిక్యులేట్ చేయమన్నారు? థర్మల్ ఎఫిషియన్సీ క్యాలిక్యులేట్ చేయమన్నారు. సో వీ నో దట్ రేట్ ఆఫ్ హీట్ ట్రాన్స్ఫర్, ఓకే, సిగ్మా ఆఫ్ సైక్లిక్ ప్రాసెస్ డిక్యూ ఈజ్ ఈక్వల్ టు, మనకి ఫోర్ హీట్ ట్రాన్స్ఫర్స్ వచ్చారు కదండి, 1 Q of 1, 2 ప్లస్ Q of 2, 3 ప్లస్ Q of 3, 4 ప్లస్ Q of 4, 1 అండి. సో వాల్యూ సబ్స్టిట్యూట్ చేసుకుంటే మనకి సిగ్మా ఆఫ్ ఫర్ ఏ సైక్లిక్ ప్రాసెస్ రేట్ ఆఫ్ చేంజ్ ఆఫ్ హీట్ ట్రాన్స్ఫర్ ఈజ్ ఈక్వల్ టు 276 కిలో జౌల్స్ పర్ మినిట్ అండి. అలానే వర్క్ ట్రాన్స్ఫర్స్ ఇచ్చారు కదండి. సో సిగ్మా ఆఫ్ డబ్ల్యూ ఈజ్ ఈక్వల్ టు ఫర్ సైక్లిక్ ప్రాసెస్ డబ్ల్యూ ఆఫ్ 1, 2 ప్లస్ డబ్ల్యూ ఆఫ్ 2, 3 ప్లస్ డబ్ల్యూ ఆఫ్ 3, 4 ప్లస్ డబ్ల్యూ ఆఫ్ 4, 1 అండి. సో వాల్యూస్ అన్ని సబ్స్టిట్యూట్ చేసుకుంటే మనకి టోటల్ రేట్ ఆఫ్ హీట్ ట్రాన్స్ఫర్ ఈజ్ ఈక్వల్ టు ఎంత వచ్చిందండి? 276 కిలో జౌల్స్ పర్ మినిట్ అండి. వీ నో దట్ ఫర్ ఎ సైక్లిక్ ప్రాసెస్ సైక్లిక్ ఆఫ్ డిక్యూ ఈజ్ ఈక్వల్ టు సైక్లిక్ ఆఫ్ డిడబ్ల్యూ అండి. ఓకే సో డేటా అనేది మనకి కన్సిస్టెంట్ లో ఫస్ట్ లా ఆఫ్ థర్మోడైనమిక్స్ అన్నారు కదండి. సో నెట్ వర్క్ ట్రాన్స్ఫర్ ఈజ్ ఈక్వల్ టు నెట్ హీట్ ట్రాన్స్ఫర్. సో ఫస్ట్ వన్ క్యాలిక్యులేట్ చేసామండి. నెక్స్ట్ ఏం క్యాలిక్యులేట్ చేయమని చెప్పారు? థర్మల్ ఎఫిషియన్సీ క్యాలిక్యులేట్ చేయమన్నారండి. సో థర్మల్ ఎఫిషియన్సీ ఫార్ములా ఏంటండి? వర్క్ డన్ బై హీట్ ఇన్పుట్ అండి. సో వర్క్ డన్ ఎంత ఇచ్చారండి? వర్క్ డన్ ఎంత వచ్చింది మనకి? 276. నెక్స్ట్ హీట్ సప్లైడ్ అండి. సో హీట్ ఎంత సప్లై చేసాము? సో Q1, Q of 4, 1, Q of 4 to 1 అండి. సో ఈ రెండింటి దగ్గర హీట్ సప్లై చేసాం. సో మనకి ఏమవుతుంది? 1865 ప్లస్ 1096 అండి. సో ఎంత అవుతుందండి హీట్ సప్లై? Q ఆఫ్ ఇన్పుట్ ఈజ్ ఈక్వల్ టు 2961 కిలో జౌల్స్ పర్ మినిట్ అండి. సో థర్మల్ ఎఫిషియన్సీస్ లో వర్క్ క్యూ వాల్యూ క్యూ ఆఫ్ ఇన్పుట్ సప్లై చేసుకుంటే మనకి ఎంత వస్తుందండి? 9.32% అండి. ఓకే నెక్స్ట్ ప్రాబ్లం చూడండి. ప్రాబ్లం ఎగ్జిక్యూట్స్ ఏ సైక్లిక్ ప్రాసెస్ ఫర్ ద ఫ్లో ఎట్ పాయింట్ 1, 20 కిలో జౌల్స్ ఆఫ్ హీట్ సప్లైడ్. సో హీట్ సప్లైడ్ అంటే Q1 ఇచ్చారండి. నెక్స్ట్ 3 kilojoules ఆఫ్ వర్క్ ఈస్ డన్ బై ద సిస్టమ్ అంటే W1 ఈస్ ప్లస్ అండి. నెక్స్ట్ ఎట్ పాయింట్ 2 దగ్గర 2 kilojoules ఆఫ్ హీట్ ఈస్ రిజెక్టెడ్. సో హీట్ రిజెక్టెడ్ కి మైనస్ కదండి. సో Q2 ఈస్ ఈక్వల్ టు -2 kilojoules అండి. అండ్ 5 kilojoules ఆఫ్ వర్క్ ఈస్ డన్ బై ద సిస్టమ్. సో వర్క్ ఈస్ డన్ బై ద సిస్టమ్ అంటే ప్లస్ అండి. సో W2 ఈస్ ఈక్వల్ టు ప్లస్ 5 kilojoules అండి. నెక్స్ట్ అలానే పాయింట్ 3 దగ్గర 1.5 kilojoules ఆఫ్ హీట్ ఈస్ సప్లైడ్. సో హీట్ సప్లైడ్ అంటే ఎంత అండి? ప్లస్ వస్తుందండి, 15 kilojoules అండి. అండ్ 9 kilojoules ఆఫ్ వర్క్ ఈస్ డన్ బై ద సిస్టమ్. సో 9 అంటే ప్లస్ అండి. సో ప్లస్ 9 kilojoules అండి. నెక్స్ట్ ఎట్ పాయింట్ 4 5 kilojoules ఆఫ్ హీట్ ఈస్ సప్లైడ్. సో హీట్ సప్లైడ్ కి ప్లస్ కదండి. సో Q4 ఈజ్ ఈక్వల్ టు ప్లస్ 5 kilojoules అండి. సో మళ్ళీ ఏం క్యాలిక్యులేట్ చేయమని చెప్పారు? మనకి సైక్లిక్ ప్రాసెస్ లో వర్క్ ట్రాన్స్ఫర్ ఆఫ్ ద ప్రాసెస్ ఫోర్త్ పాయింట్ ప్రాసెస్ దగ్గర క్యాలిక్యులేట్ చేయమన్నారు. సో ఇది ప్రాబ్లం.
So from the given data, heat transfers of 4 points, Q1 20 kilojoules, Q2 minus 2, Q3 plus 15, and Q4 as 5 kilojoules. Work transfers of 4 points, so manki 3 work transfers telusukandi. So W1 as 3 plus 3, W2 as plus 5, W3 as plus 9 kilojoules. What we have to calculate? 4th point, the work transfer. From the first law of thermodynamics, for a cyclic process, sigma of dq is equal to sigma of w. So q1 plus q2 plus q3 plus q4 is equal to man 4 work transfers unnai kadandi, vaati yokka summation chestam. So value substitute cheskunte manaku em ostundandi, 38 is equal to 17 plus w4. Dan nunchi w4 ent avutundandi, 38 minus 17. So w4 is equal to 21 kilojoules. So work transfer at 4th point vachetappudiki 24 kilojoules andi. పాజిటివ్ రిప్రజెంట్ వచ్చేటప్పటికి వర్క్ ఈస్ డన్ బై ద సిస్టమ్ అండి. ఓకేనండి. సో ఇవి మనకి వేరియస్ ప్రాబ్లమ్స్ అండి. నెక్స్ట్ క్లాస్లో ఇంకొన్ని ప్రాబ్లమ్స్ కంటిన్యూ చేస్తాం.